తర్వాత ఈ కలర్లోకి వచ్చిందండి. ముందు నేను చేతితో కలిపినప్పుడు ఇది బ్రౌన్ కలర్లో ఉంది. మిల్లి దగ్గర ఆడిన కుంకుమ వచ్చి ఇది కొంచెం మెరూన్ రెడ్లో ఉందన్నమాట అండి. మీకు కొంచెం వేరియేషన్ చూపించడం కోసం నేను ఇది కూడా ఇందులోనే వేస్తున్నానండి. ఏంటంటే పూర్వం మిల్లులో పసుపే ఆడేవారు, కుంకుమ ఆడేవారు కాదు. అంటే మా అమ్మగారు ఎప్పుడు కుంకుమ ఆడించినా ఈ మాట చెప్తూ ఉంటారు. మా అమ్మమ్మ గారు ఆ పసుపులో కుంకుమ రాళ్ళు వేసి నూరించేవారు అంటండి. అలా నూరించినప్పుడే మనకు కుంకుమ తయారవుతుంది. పూర్వం ప్రాసెస్ ఇలాగే ఉండేది. బట్ ఇప్పుడైతే మనకు ఆ అవసరం లేకుండానే మిల్లులో కుంకుమ రెడీ అయిపోతుంది. సో ఇదండి నేను నూరిన తర్వాత వచ్చిన కుంకుమ. చేతితో కలిపితే బ్రౌన్ కలర్లో ఉంది. మిల్లి దగ్గర ఆడించిన కుంకుమ ఇది. సో మూడు రంగులు ఉన్నాయి. కాకపోతే మనం కుంకుమ పౌడర్ కానీ రాళ్ళు కానీ కలిపినప్పుడు కొంచెం ఎక్కువే పడిందండి ఇక్కడ. అందుకని కొంచెం బాగా మెరూన్ కలర్ వచ్చింది. సో మనం చూసుకుని ఖచ్చితంగా కుంకాన్ని నూరుకున్నట్టయితే కనుక మనకి మంచి కలర్ వస్తుందండి. అంతేకాదండి, మనం కుంకుమలో సహజంగా ఎవరికైనా వచ్చిన వాళ్ళకి ఇంటికి వచ్చిన ముత్తైదువులకు బొట్టు పెట్టేటప్పుడు కూడా మనం బొట్టు పెట్టి మన సాంప్రదాయ ప్రకారంగా పళ్ళని జాకెట్లని ఇలా పెడుతూ ఉంటాము. సో అలా బొట్టు పెట్టినప్పుడు మన కుంకుమ మంచి సువాసన రావాలి అంటే కనుక మనకి ఇట్లా జవ్వాది అని ఉంటుందండి. సో ఈ జవ్వాది మనకి ఎంతో కాస్ట్ కూడా పడదు. బట్ దీంట్లో బాటిల్ కూడా చాలా చిన్నదే అనుకోండి. ఈ జవ్వాదిని కలుపుకుని మనం ఆ కుంకాన్ని స్టోర్ చేసుకుని మనం వచ్చిన వాళ్ళకి ఎవరికైనా బొట్టు పెట్టామనుకోండి చాలా బాగుంటుంది. సో ఈ బాటిల్ కాస్ట్ కూడా ఎంత ఉండదండి, జస్ట్ 20 రూపీసే. చిన్న బాటిల్ ఉంటుంది. నేను పట్టుకుంటే కనుక 2 చిటికీళ్ళే వస్తుంది ఆ జవ్వాది పౌడర్ కూడా. సో మనకైతే ఇది ఇలా రఫ్గా కనిపిస్తుందండి. ఇది ఎంతో లేదు, జస్ట్ ఒక 2 చిటికీళ్ళు. మనం ఈ రెండింటిని కలుపుకుని స్టోర్ చేసుకుని బొట్టు పెట్టుకుంటే కనుక మంచి సువాసన వస్తూ ఉంటుందండి. ఇది వరకు అన్ని ఫ్లేవర్స్ బాగుండేవి, ఒక చిటికెడు వేస్తే సరిపోయేవి. బట్ ఇప్పుడు అట్లా లేవు. సో ఇదండి జవ్వాది కుంకుమ. మనం ఎవరికైనా పెట్టినప్పుడు చక్కగా పెడితే కనుక మంచి కలర్ ఉంటుంది, సువాసన కూడా ఉంటుంది. సో ఈ రోజైతే నా పసుపు కుంకాలు మేము ఇయర్లీ ఎలా వాడతాము అనేది నేను మీకు చూపించానండి. సో ఇంకో మంచి వీడియోతో మీ ముందుకు వస్తాను. మీ స్వీటీ.